హాయ్ ఫ్రెండ్స్, ఒక ఇంపార్టెంట్ క్వశ్చన్ మనం ఇక్కడ చూద్దాం. ఈ క్రింది వ్యాధిలో ఎండోటాక్సిన్స్ ఉత్పత్తి అగును అంటే ఇక్కడ కొన్ని లిస్ట్ ఇచ్చాడు వ్యాధులు. ఏదో ఒక వ్యాధిలో మాత్రం ఎండోటాక్సిన్స్ అనే ఉత్పత్తి అది ఏదో గుర్తించాలి. అసలు ఎండోటాక్సిన్ అంటే ఏంది, ఎగ్జోటాక్సిన్ అంటే ఏంది మనకు తెలియాలి. ఎగ్జోటాక్సిన్స్ ఎక్కడి నుంచి వస్తాయి, ఎండోటాక్సిన్స్ ఎక్కడి నుంచి వస్తాయి? ఎగ్జోటాక్సిన్స్ అనేవి గ్రామ్ పాజిటివ్ బ్యాక్టీరియాలు ఉత్పత్తి చేస్తాయి. ఎండోటాక్సిన్స్ని గ్రామ్ నెగిటివ్ బ్యాక్టీరియాలు ఉత్పత్తి చేస్తాయి. ఇప్పుడు గ్రామ్ నెగిటివ్ బ్యాక్టీరియా ఏదో మనం గుర్తిస్తే ఆన్సర్ మనకి దొరికినట్లే. ఆన్సర్ అంటే దీనికి గ్రామ్ నెగిటివ్ బ్యాక్టీరియా వచ్చేసి ఆప్షన్ సి, ప్యాస్చురెల్లోసిస్. ఇది గ్రామ్ నెగిటివ్ బ్యాక్టీరియాలో వస్తుంది. ప్యాస్చురెల్లా మల్టోసిడ్ అనే గ్రామ్ నెగిటివ్ బ్యాక్టీరియా వల్ల వస్తుంది కాబట్టి దీని నుంచి ఎండోటాక్సిన్స్ ఉత్పత్తి అవుతాయి. మిగిలినవన్నీ టెటనస్ కానీ ఎంట్రోటాక్సిమియా కానీ ఇవన్నీ కూడా గ్రామ్ పాజిటివ్ బ్యాక్టీరియాలు కాబట్టి అవి ఎగ్జోటాక్సిన్స్ రిలీజ్ చేస్తాయి.